టైం కానీ నా ఛానల్ విజిట్ చేస్తున్నట్టయితే నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఆగ్నేయ బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం తీవ్ర అల్పపీడనంగా మారి బుధవారం అంటే నవంబర్ 23వ తేదీన మధ్య బంగాళాఖాతంలోకి ప్రవేశించనుందని వాతావరణ కేంద్రం అధికారులు తెలిపారు. రానున్న 24 గంటల్లో ఇది మరింత బలపడి వాయుగుండంగా మారి నైరుతికి ఆనుకొని పశ్చిమ మధ్య బంగాళాఖాతంలో ప్రవేశించనుందని, ఆ తర్వాత 2 రోజుల్లో ఉత్తర తమిళనాడు, దక్షిణ కోస్తాంధ్రాలో తీరం దిశగా దాని కదలికలు ఉండనుందని వాతావరణ శాఖ అధికారులు అంచనా వేశారు. దీని ప్రభావంతో నవంబర్ 23 నుంచి 25 వరకు తేలికపాటి నుంచి మోస్తరు వర్షాలు కురుస్తాయని పేర్కొంది. రానున్న 24 గంటల్లో దక్షిణ కోస్తాలో పలుచోట్ల, రాయలసీమ, ఉత్తర కోస్తాంధ్రలో అక్కడక్కడ వర్షాలు కురుస్తాయని అధికారులు అంచనా వేశారు. ఈ నెల 22న ఉమ్మడి నెల్లూరు, ప్రకాశం, చిత్తూరు, కడప జిల్లాల్లో, 23న నెల్లూరు, ప్రకాశం, చిత్తూరు, అనంతపురం, ఉమ్మడి జిల్లాల్లో అక్కడక్కడ భారీ వర్షాలు కురుస్తాయని అంచనా వేశారు. అదేవిధంగా 23, 24 తేదీలలో దక్షిణ కోస్తాంధ్రలో నైరుతి బంగాళాఖాతంలో తీరం వెంబడి గంటకు 40 నుంచి 45 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వేస్తాయని మత్స్యకారులు సముద్రంలో వేటకు వెళ్ళవద్దని హెచ్చరించింది. చేపల వేటలో ఉన్న మత్స్యకారులు బుధవారంలోగా తీరానికి చేరుకోవాలని నిర్దేశించింది. ఇలాంటి మరెన్నో ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో కానీ మీకు ఇన్ఫర్మేషన్గా అనిపించినట్టయితే లైక్ అండ్ షేర్ చేయడం అయితే అస్సలు మర్చిపోవద్దు.